버스 하면 버스 하나. 그러니까 물어보고 반대편에 야씨. 안 된다고 하면 아씨 기준이고 이따 가라고 또. 기준이 갔어? 갔어. 아 진짜 갔어? 근데 대gun이 지금 내나면 더 그럴 텐데. 그만둬야지. 아니면 여기 이거 끝날 때만 이게 오래 걸린 거니까. 집에 가격이 그래서 계속 안 보였구나. 떨려가지고. 여기서 전화 받는 거. 주변에 이제 쓰는 그냥 안 끊으면 하는데 우리도 보기 싫다고. 근데 만약에 토스 누구 끊어? 명문이 팀 같은 거? 아니 지워야지. 저거 진짜 그래. 아니 뒤에 수비가 수비가 안 돼. 아침에 어이없어. 아니 어디서 봤는데